హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టూ మంకీస్ బిన్ను మిన్ను. ఇవాళ నేను పల్లి పట్టి ఎలా చేయాలో తయారు చేసి చూపిపోతున్నాను. ఇవి ప్రెగ్నెంట్ లేడీస్ కానీ లేదా బ్లడ్ తక్కువ ఉన్న వాళ్ళు కానీ తింటే చాలా మంచిది అనమాట. అన్నీ కరెక్ట్ కొలతలతోనూ కానీ చేస్తే మనము షాప్లో కొన్నట్టే వస్తాయి అన్నమాట పల్లి చిక్కీలు అనేవి. ముందుగా స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టి ఇక్కడ 1 కప్ ఆఫ్ పల్లీలు తీసుకుంటున్నా నేను. వీటిని మంచిగా లో టు మీడియం ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ మంచిగా లోపల దాకా వేగేటట్టు వేపుకోవాలన్నమాట. పచ్చివాసన లేకుండా వేపుకోవాలి. ఇక్కడ పల్లీలని సిమ్లోనే ఉంచి, సిమ్ టు మీడియంలోనే ఉంచి ఇట్లా మంచిగా దోరగా వేపుకోవాలన్నమాట. కలర్ ఎక్కువ చేంజ్ అవ్వకూడదు. సిమ్లోనే ఉంచి వేపడం వల్ల దీని లోపల దాకా వేగుతుంది, పచ్చి స్మెల్ అనేది ఉండదన్నమాట. 5-10 నిమిషాల మధ్యలో ఇవి ఈ కలర్కి చేంజ్ అవుతాయి అన్నమాట సిమ్లోనే ఉంచి వేపితే. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని వీటిని చల్లార్చుకోవాలన్నమాట. వీటిని చల్లారిన తర్వాత ఈ పొట్టంతా తీసి ఉంచుకోవాలి. ఇలా అన్నింటిని తీసి రెడీగా ఉంచుకోవాలన్నమాట పక్క. నెక్స్ట్ మళ్ళీ ప్యాన్ పెట్టి స్టవ్ ఆన్ చేసుకొని ఇక్కడ నేను పల్లీలు 1 కప్పు తీసుకున్నా కదా, బెల్లము ఒక 3/4 కప్పు తీసుకుంటున్నా. ఈ బెల్లాన్ని పాకం పట్టుకోవాలి. దీంట్లోనే కొద్దిగా వాటర్ వేసుకోవాలి, ఒక 2 చిన్న టీ స్పూన్స్ అంత వాటర్ అంతే. ఇట్లా బెల్లం అంతా కరిగిపోయే వరకు కలుపుతూ ఉండాలన్నమాట. అంత కరిగిపోయిన తర్వాత సిమ్లో ఉంచి తిప్పుకోవాలి పాకం వచ్చేదాకా. చూడండి, పాకం కూడా ఇప్పుడు కొంచెం కలర్ చేంజ్ అయింది కదా, అంటే పాకం దగ్గరకు వస్తుంది అనమాట. ఇప్పటి నుంచి ఇంకా పాకం చెక్ చేసుకుంటూ ఉండాలి. మనకు పాకం ఎట్లా రావాలంటే ఇట్లా మెత్తగా సాగకుండా గట్టిగా ఉండపాకం లాగా రావాలన్నమాట. ఇట్లా మెత్తగా రాకూడదు, గట్టిగా ఇట్లా కొడితే సౌండ్ వచ్చేటట్టు రావాలి. ఇంకా కొద్దిసేపు ఉంచుకుందాం. ఎవ్రీ 2 మినిట్స్కి ఒకసారి చెక్ చేసుకుంటూ ఉండాలి. ఇందులో ఒక 2 స్పూన్స్ అంతా నెయ్యి వేసుకుందాం. నెయ్యి వేస్తే షైనింగ్ అనేది చాలా బాగుంటుంది అనమాట. మనం బయట కొన్నట్లే ఉంటాయి అన్నమాట చిక్కీలు అనేవి. పాకం రెడీ అయ్యేలోపు మనం అట్లా ఒక ప్లేట్ తీసుకొని దీనికి నెయ్యి కానీ నూనె కానీ రాసి ఉంచుకోవాలన్నమాట. పాకం అనేది ఇట్లా అంటే ఇలా సాగకూడదు అనమాట. సాగకుండా వచ్చేదాకా మనం పాకం పట్టుకోవాలి. చూడండి, ఒక 4 to 5 మినిట్స్ తర్వాత నేను మళ్ళీ ఇదొకసారి పాకంని చెక్ చేస్తున్నా. చూడండి, ఒక 4 to 5 మినిట్స్ తర్వాత ఇది ఇట్లా గట్టిగా వచ్చింది. ఇట్లా కొడితే సౌండ్ రావాలన్నమాట. ఇప్పుడు పల్లీలను యాడ్ చేసుకుందాం. దీన్ని తొందరగా మంచిగా మిక్స్ చేసుకోవాలి, అంత బాగా కలిసేటట్టు ముద్ద లేకుండా. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. స్టవ్ ఆఫ్ చేసుకొని ఈ ప్లేట్లో నెయ్యి రాసి పెట్టుకున్న ప్లేట్లో సర్వ్ చేసేసుకోవాలి. దీన్ని ఇప్పుడు మంచిగా ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. ఇట్లా అంతా కూడా స్ప్రెడ్ చేసుకొని కొంచెం పై లేయర్ చల్లగా అయిన తర్వాత దీనికి ఘాట్లు పెట్టుకోవాలి. ఇప్పుడు పైన లేయర్ కొంచెం చల్లగా అయిన తర్వాత ఇట్లా ఘాట్లు పెట్టుకోవాలన్నమాట. మనకి ఏ సైజు కావాలంటే ఆ సైజు ఘాట్లు పెట్టుకోవాలి. నైఫ్కి కొంచెం నెయ్యి రాసుకుంటే దీనికి అతుక్కోకుండా వస్తుంది. ఇది పూర్తిగా చల్లారడానికి ఒక 2 అవర్స్ అయినా పడుతుంది. తర్వాత ఇది పూర్తిగా చల్లారిన తర్వాత అప్పుడు పీసెస్ లాగా కట్ చేసుకుందాం. చూడండి, ఇది ఇట్లా పూర్తిగా చల్లారిన తర్వాత ప్లేట్ని ఒకసారి ఇట్లా అనుకొని ఇట్లా కొంచెం విరిచినట్టు చేసి ఇవి తీసేసుకోవాలన్నమాట. ఇంట్లోనే మనం చాలా ఈజీగా పల్లి చిక్కీ అనేవి ప్రిపేర్ చేసేసుకోవచ్చు అనమాట. ఓకేనండి, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయండి. అప్పుడే నా నోటిఫికేషన్స్ అనేవి మీ దాకా వస్తుంటాయి. ఓకేనండి, బాయ్ బాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.